안녕하세요. 저는 다구하는 카페 채널을 운영하는 김박사입니다. Good afternoon. I am Dr. Kim, who runs a multi-linger 카페 채널. 안녕하세요. 저는 다구하는 카페 채널을 운영하는 김박사입니다. 안녕하세요. 저는 다구하는 카페 채널을 운영하는 김박사입니다. 안녕하세요. 저는 Dr. Kim입니다. 저는 카페에서 multi-linger 카페입니다. 좋은 하루입니다. 저는 Dr. Kim입니다. 저는 카페에서 multi-linger 카페입니다. 안녕하세요. 제 이름은 Dr. Kim입니다. 제 이름은 이 카페에서 multi-linger 카페입니다. 좋은 하루입니다. 저는 Dr. Kim입니다. 제가 직접 하는 카페에서 multi-linger 카페입니다. 또한 저희는 Dr. Kim입니다. 저는 오늘 여러분과 함께 다구하러 공부하겠습니다. 안녕하세요. 저는 Dr. Kim입니다. 저는 Dr. Kim입니다. 자 오늘도 여러분들과 함께 다국어를 공부해 보겠습니다. 오늘도 지난 시간에 이어서 북투백단은 한영의 오늘은 14강이 되겠습니다. 14강은 과연 무엇이겠습니까? 색깔입니다. colors 색깔이 되겠습니다. 자 먼저 원희민 발음을 듣기 전에 문법적인 용어를 간단히 보겠습니다. s 는 subject 로서 주어 없는 이가가 되겠습니다. v 는 verb 로서 동사, 하다, 이다 가 되겠습니다. o 는 object 로서 목적으로 얼럴 직접 목적인 dio 가 되겠습니다. 그 다음 에게는 간접 목적으로 i o 가 되겠습니다. c 는 compliment 로서 보호 로서 주어를 보충해주는 주격 보호는 sc 목적으로 보충해주는 목적격 보호는 oc 가 되겠습니다. 그럼 원희민의 발음을 듣도록 하겠습니다. 자 그럼 여기서 14 14 클릭하면 원희민 발음이 나옵니다. 14 14 색깔 colors colors 그리고 여기 지금 현재 단어와 문장이 빈칸이 많습니다. 표시 및 숨기기를 하면 완전한 문장들이 다 나오고 있습니다. 자 그러면 화면을 좀 올리고 여러분들이 잘 볼 수 있도록 화면을 좀 확대 를 하겠습니다. 화면을 잘 보이시죠? 자 보겠습니다. 눈은 하얀색 이에요. snow is white. snow is white. 태양은 노란색 이에요. the sun is yellow. the sun is yellow. 오렌지는 주황색 이에요. the orange is orange. the orange is orange. 앵두는 빨간색 이에요. the cherry is red. 하늘은 파란색 이에요. the sky is blue. the sky is blue. 푸른 초록색 이에요. the grass is green. 화면을 좀 올리겠습니다. 흑은 갈색 이에요. the earth is brown. the earth is brown. 구름은 회색 이에요. the cloud is gray. the cloud is gray. 타이어는 검은색 이에요. the tires are black. the tires are black. the tires are black. 눈은 무슨 색 이에요? 흰색. what color is the snow? white. what color is the snow? white. white. 태양은 무슨 색 이에요? 노란색. what color is the sun? yellow. what color is the sun? yellow. what color is the sun? yellow. 오렌지는 무슨 색 이에요? 주황색. what color is the orange? orange. what color is the orange? orange. 앵두는 무슨 색 이에요? what color is the cherry? red. what color is the cherry? red. 어묵을 좀 올리겠습니다. 하늘은 무슨 색 이에요? 파란색. what color is the sky? blue. what color is the sky? blue. what color is the sky? blue. green. 흑은 무슨 색 이에요? 흑은 무슨 색 이에요? 갈색. what color is the earth? brown. what color is the earth? brown. 구름은 무슨 색 이에요? 회색. what color is the cloud? gray. what color is the cloud? gray. 타이어는 무슨 색 이에요? 검은색. what color are the tires? black. what color are the tires? black. 예, 잘 들으셨습니까? 그럼 문법적인 설명을 하겠습니다. 그럼 문법적인 설명을 하겠습니다. snow가 s가 되고, is가 v가 되고, white가 sc가 되겠습니다. 눈은 흰색이다. 되겠습니다. 마찬가지로 눈은 s가 되고, e에요. v, 하얀색 sc가 되겠습니다. 눈은 하얀색이에요. 그 다음, the sun is yellow. 마찬가지로 문법적인 설명이 같죠? the sun is s, is가 v, yellow가 sc가 되겠습니다. 태양은 노란색이다. 마찬가지로, 태양은 s, e에요. v, 노란색 sc가 되겠습니다. 태양은 노란색이에요. the orange is orange. 마찬가지로, the orange s가 되었고, is가 v, orange가 sc가 되겠습니다. 그 다음, orange는 주황색이에요. orange s, e에요. v, 주황색 sc가 되겠습니다. orange는 주황색이에요. the cherry is red죠? the cherry가 s, is가 v, red가 sc가 되겠습니다. 그래서 앵두는 빨간색이에요. 밝았다는 것입니다. 앵두는 s, e에요. v, 빨간색 sc가 되겠습니다. 그래서 앵두는 빨간색이에요. the sky is blue. the sky is s가 되겠고, is가 v, blue가 sc가 되겠습니다. 하늘은 파란색이에요. 마찬가지로, 하늘은 s, e에요. v, 파란색 sc가 되겠습니다. 하늘은 파란색이에요. 저 화면을 조금 올리겠습니다. the grass, s죠. is v, green sc가 되겠습니다. 그래서, 푸른, 초록색이에요. 마찬가지로, 푸른, s, e에요. v, 초록색 sc가 되겠습니다. 푸른, 초록색이에요. 그 다음, the earth is brown, s. the earth가 s가 되겠고, is가 v, brown이 sc가 되겠습니다. 마찬가지로, 흙은 갈색이에요. s, e에요. v, 갈색 sc가 되겠습니다. 흙은 갈색이에요. 그 다음, the cloud is gray, s. 그 다음에, is gray, sc가 되겠습니다. 그래서, 구름은 회색이에요. 그 다음, 구름은 s, e에요. v, 회색 sc가 되겠습니다. 구름은 회색이에요. 그 다음에, the tires, black, the tires가 s가 되고, the tires가 v가 되고, black이 sc가 되겠습니다. 그래서, tire는 검은색이다. 그래서, tire는 s가 되고, e에요가 v가 되고, 검은색이 sc가 되겠습니다. 그 다음, what color is the snow, white is? 여기에서, the snow가 s가 되겠습니다. the snow가 s가 되겠습니다. 그 다음에, is가 v. 그 다음에, what color가 sc가 되겠습니다. 자, 그 다음에, 눈은 무슨 색이에요? 흰색이죠. 눈은 s고, e에요가 v, 무슨색 sc가 되겠습니다. 흰색, 그 다음, what color is the sun? s, 마찬가지로 the sun이 s가 되고, is가 v가 되고, what color가 sc가 되겠습니다. 그래서, 태양은 무슨 색입니까? yellow, 노란색이죠. 자, 태양은 s, 색이에요? v, 무슨색? sc. 자, 태양은 무슨 색이에요? 노란색. 그 다음에, 좀 올리겠습니다. 조금 올리겠습니다. 자, 잠깐만 올리겠습니다. 그 다음에, what color is the orange? orange는 s가, is가 v, what color가 sc가 되겠습니다. 그래서, orange는 무슨 색깔입니까? orange죠. 그 다음에, orange는 s, e에요? v, 무슨색? sc가 되겠습니다. 그래서, 여기서 좀, 저희가 부연 설명을 한게 해 드리겠습니다. 여기 grey와 똑같은 건데, 여기 나오는 영어식, 영국식이고, 이것은 미국식입니다. 마찬가지로, 타이어도, 앞에 나오는 것은 영국식, 영국식이고, 이것은 미국식. 마찬가지로, 영국식이고, 미국식입니다. 마찬가지로, 컬러도, 이것도 영국식, 그 다음에 미국식. 이렇게 되겠습니다. 참고로, 알고 계시면 되겠습니다. 그 다음, what color? 이게 다시, is, sc가 되고, is가 v, the cherry가 s가 되겠죠. 자, 앵두는 무슨 색깔입니까? red. 앵두는 s가 되고, a, v, 무슨색? sc가 되겠습니다. 앵두는 무슨 색이에요? 빨간색. 그 다음, 마찬가지로, what color is the sky? 에서, the sky가 s가 되고, is가 v, what color가 sc가 되겠죠. 그래서, 하늘은 무슨 색입니까? blue. 파란색. 하늘은 s, e에요, v, 무슨색? sc. 그래서, 하늘은 무슨 색이에요? 파란색 되겠습니다. 그 다음, what color is the grass? 에서, grass가 s가 되고, is가 v, what color가 sc가 되겠습니다. 그래서, 푸른, 무슨색입니까? green. 초록색. 마찬가지로, 푸른, s, e에요, v, 무슨색? sc. 자, 초록색입니다. 그 다음에, 조금 더 올리겠습니다. 자, what color is the earth? 에서, the earth가 s가 되고, is가 v, what color가 다시 sc가 되겠습니다. 그래서, 흙은 무슨 색깔입니까? brown. 갈색이요. 자, 흙은 마찬가지로, s, e에요, v, 무슨색? sc가 되겠습니다. 흙은 무슨색이에요? 무슨색이에요? 갈색. 그 다음에, what color is the cloud? 마찬가지로, cloud가 s가 되고, is가 v, what color가 다시 sc가 되겠습니다. 그래서, 흙은 무슨색이에요? 무슨색이에요? gray. 그래서, 흙은 마찬가지로, s, e에요, v, 무슨색? sc가 되겠습니다. 다시, 마찬가지로, 영국식이고, 미국식 되겠습니다. 블랙. 블랙. 검은색이다. 타이어는 s, e에요, v, 무슨색? sc. 그래서, 타이어는 무슨색이에요? 검은색입니다. 자, 되겠습니다. 그럼, 여러분들이 방금 들으신 문법적인 내용을 머리에 염두에 두시고, 머리에 염두에 두시고, 이번에는 원어민의 발음을 듣고 크게 따라 하시기 바랍니다. 크게 따라 하시면, 외국어를 배우는데 많은 효과가 있습니다. 자, 그러면 원어민의 발음을 다시 한 번 듣도록 하겠습니다. 열매. 14. 14. 14. 색깔. Colors. Colors. 눈은 하얀색이에요. Snow is white. Snow is white. 태양은 노란색이에요. The sun is yellow. The sun is yellow. 오렌지는 주황색이에요. The orange is orange. The orange is orange. 앵두는 빨간색이에요. The cherry is red. The cherry is red. 하늘은 파란색이에요. The sky is blue. The sky is blue. 푸른 초록색이에요. The grass is green. The grass is green. 흙은 갈색이에요. The earth is brown. The earth is brown. 구름은 회색이에요. The cloud is grey. The cloud is grey. 타이어는 검은색이에요. The tires are black. 눈은 무슨 색이에요? 흰색 What color is the snow? white What color is the snow? white 태양은 무슨 색이에요? 노란색 What color is the sun? yellow What color is the sun? yellow 오렌지는 무슨 색이에요? 주황색 What color is the orange? orange What color is the orange? orange 앵두는 무슨 색이에요? 빨간색 What color is the cherry? red What color is the cherry? red 하늘은 무슨 색이에요? 파란색 What color is the sky? blue What color is the sky? blue 푸른 무슨 색이에요? 초록색 What color is the grass? green What color is the grass? green 흙은 무슨 색이에요? 갈색 What color is the earth? brown What color is the earth? brown 구름은 무슨 색이에요? 회색 What color is the cloud? gray What color is the cloud? gray 타이어는 무슨 색이에요? 검은색 What color are the tires? black What color are the tires? black 또 뵙겠습니다. See your games. 대화 마탈. 잘지앤즈. 아 비앙돈즈. 에스펄스 보더러 뵈러스 오드라베스. 바무스 인콘트라스 오드라베스. 알리베베치즈. 이슈우 비지 미샤즈. 비춤 네이스템말즈. 구독과 좋아요를 부탁드립니다. 구독과 좋아요를 부탁드립니다. 구독과 좋아요를 부탁드립니다.